อ่ะ กล้องอัดแล้วเนาะค่ะเนาะ อ่ะ สวัสดีเด้อจ้า พ้อกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน มาค่ะ กาแฟอีกแล้วค่ะ กาแฟดำเด้อจ้าเด้อ กาแฟดำในสวนหลังเฮือนเด้อจ้า เอากล้องเอื้อยคือเป็นแบบนี้คะ เบิ่งเอื้อยเบิ่งดู มันคือมันเป็นมัวๆ ซะ คล้ายๆ มันสะท้อนแสงเนาะ เอื้อยว่า แสดงว่าสะท้อนแสงค่ะ อันนี้ เป็นอัน ความรู้สึกว่าเป็นอันดำๆ อันขึ้นทางนี้เนาะค่ะเนาะ ว่าเอื้อยน่ะกด เอื้อยน่ะอัดใหม่ค่ะ อันนี้ เพราะว่ามันเป็นมืดๆ สำหรับความคิดของเอื้อยเด้อจ้าเด้อ หรือว่าเป็นที่แว่นตาก็บ่รู้เนาะค่ะเนาะ เอาแบบคลิปตลกๆ เด้อค่ะเนาะนี่ ลางเทื่อก็สิหลงก็เบิ่งเนาะค่ะ อันนี้ ตัวผู้เจ้าอัน เบิ่งตัวผู้เจ้าแล้วคือเป็นสี่เหลี่ยมอันเนี่ยค่ะ มองที่เนี่ย เอื้อยน่ะไปอันตั้งมุมกล้องใหม่เด้อจ้าเด้อ อ่ะ สวัสดีจ้า